안녕하십니까. 신이 부려 신이 됩니다. 오늘은 썩을 걸어요 이라는 책을 읽어보도록 하겠습니다. 심심해. 심심해. 집안에서 노니까 답답하고 따분해요. 오늘따라 봄햇살이 반짝반짝 거리네요. 밖에 나가서 놀고 싶어요. 나리야, 아빠랑 같이 놀러 갈까? 정말요? 어디요? 어디로요? 날씨도 맑으니까 숲으로 가자. 나는 주황색 원피스를 입었어요. 내가 제일 좋아하는 옷이에요. 나리야, 숲속에 갈 때는 긴 바지를 입어야지. 왜요? 이거 입고 싶은데. 벌레가 다리를 물 수 있거든. 햇볕에 얼굴이 타지 않도록 모자도 쓰자. 나는 아빠 말대로 옷을 갈아입었지요. 엄마가 싸준 도시락도 챙겼지요. 저 울창한 숲이 보였어요. 저 길을 따라 숲으로 향했지요. 나는 자박자박, 아빠는 저벅저벅. 발을 디딜 때마다 흙냄새가 나요. 살랑살랑 봄바람이 불어요. 나뭇잎들도 바람에 따라 나한테 인사해요. 나리야, 숨을 크게 들이셔봐. 정말 싱그러운 냄새가 나요. 숲속을 들어서니 나무들이 빽빽해요. 올망졸망 버섯도 초록색 이끼도 보여요. 아빠, 나무들이 너무 커요. 햇빛을 더 많이 받고 싶으면 더 많이 받고 싶어서 다들 하늘 높이 쭉쭉 뻗어나간 거란다. 무성한 나무 잎들이 햇빛을 가려줘서 숲속은 시원하게 그늘진 곳도 많아요. 땅바닥의 흙도 색이 짙고 촉촉해요. 나리야, 저건 나뭇잎 가장자리가 뾰족뾰족한 잣나무야. 가을에 도토리가 익으면 다람쥐가 와서 맛있게 먹을 거야. 숲에는 벌레가 많아요. 초록색 나무 위에 빨간색 무당벌레가 있어요. 하나, 둘, 셋, 넷. 우와, 까만 점이 7개나 있어요. 또 신기한 벌레를 찾아볼까요? 으악, 깜짝이야. 거미줄에 대롱대롱거린 거미와 눈이 딱 마주쳤지요. 거미줄 옆에 나무는 사슴벌레가 딱 붙어 있어요. 사슴벌레는 나무 속에 있는 즙을 빨아먹고 산대요. 나무 둥치 밑으로 가보니 개미들이 줄지어 가봐요. 따라가 보니 모두 땅속으로 들어가요. 아빠, 구멍 속에 뭐가 있나 봐요. 한번 파볼까요? 나리야, 그건 개미집이야. 함부로 파헤치면 안 된단다. 나는 개미 집 속이 궁금했지만 꾹 참고 지켜보기만 했어요. 졸졸졸 귀를 기울여보니 졸졸졸 물소리가 들려요. 계곡에 따라 맑은 물이 흐르고 있어요. 나리야, 여기서 잠깐 쉴까? 아빠랑 나는 돗자리를 펴고 엄마가 싸준 도시락을 맛있게 먹고 있어요. 계곡물에 발을 담갔어요. 으악! 아직은 계곡물이 차가워요. 하지만 이제는 참을 수 있어요. 개구리가 펄쩍펄쩍 다녀요.
아빠는 나는 다시 숲속으로 걸었어요. 바위 사이에 뭔가가 통 튀어나왔어요. 아빠, 저기에 다람쥐가 있어요. 아빠 손을 잡고 막 뛰어갔어요. 다람쥐는 내가 무서운지 나무 꼭대기로 쪼르르 올라가 버렸어요. 숲속에는 많은 꽃이랑 풀이 많았어요. 나리야, 이것은 찔레꽃이야. 봐봐, 가시가 있지? 가시에 찔리니까 찔레꽃이에요. 맞아. 우리 나리 진짜 똑똑하네. 내가 아는 풀도 있어. 나리야, 토끼들이 좋아하는 토끼뿔이지요. 나리야, 선물이야. 아빠가 토끼뿔로 꽃반지를 만들어 내 손가락에 끼워줬어요. 와, 예쁘다. 우리 아빠 최고지요? 이제 돌아갈 시간이에요. 나는 숲이랑 헤어지기 싫어서 꾸물꾸물 걸었어요. 나리야, 숲은 계절마다 달라져. 여름이 되면 초록빛이 되고 가을에는 단풍이 되고 겨울에는 하얀 꽃이 피지. 어떤 계절이 가장 예쁠까? 당연히 다 예쁘죠. 그러니까 또 놀러와요. 네? 어떠셨나요? 재밌게 봤나요? 재밌게 봤으면 구독, 좋아요 꼭 다음에 봅니다. 안녕.